আমার যে ননদ মরছে, আমার অখন পর্যন্ত যেদিন রাইত মনো অয় আমার চউখ মুজি না। তারা বান্ধবী, তারা খালার ঘরর বইন, তারা চাচার ঘরর বইন, তারা আবার ননদ। কণ্ঠ উল্টো এক সমান। যদি তারার দুলাভাইয়ে ফোন দেন দিয়া, এখন কে শান্তি আর কে হাজেরা, ইখান তুকাইয়া পাইন না। দেখরানি, তুই গো বইন, লঘু নাম্বার ওয়ান লঘু, খাঙ্গালর খাঙ্গাল। আনাইয়া মাংস রান্দাইয়া খাইয়া তো শান্তি অইছে। তো মাই, আমি খাইতাম না নি। ছি। খাইতাম না। ভাইর বউর বাড়ি থাকি আনিয়া খাইরা, এজন্য শরম করে না নি? ইতার কুনু শরম নাই, মানষে বাপর বাড়ি থাকি আনিয়া জামাইর বাড়ি খাওয়াইন। আচ্ছা। তুই গো মাই আমার বউরে যা মান সম্মান সারা মারিয়া হারছস। মানষে এখন যেন ভিডিও দেখরা, মানষে দেখিয়া কিতা কইবা, তুই কিতা? তোর পেটো যেন দেও হারাইল। আমার পেটো দেও হারাইল নাই। এই সারা দিনর মাঝে ভাত খাইছে না। অইলে এখন ভাবির বাড়ি থাকি খাইতো করিয়া আস্তা দিনর মাঝে ভাত খাইছে না। এখন বুঝিলাও তাই কি পরিমাণ লঘু, লঘু। গাইজ, আমি অলাউ। আর দেখছি অনেকে কমেন্ট কররা, আমরার মারে বুলি আমরা ফুফু বানাইয়া ভিডিও করি। জি না, আমরার ফুফু আলাদা। আমরার ফুফুর আত দেখউক্কা, আর আমার আম্মার আত দেখউক্কা। ও দেখউক্কা আমার আত। আর ও দেখউক্কা ফুফুর আত। আমরা এক সমান যমজর লাখান আমরা দুইও। তারা ওই লাগি মেইন হতা অইলো কি, তারা বান্ধবী, তারা খালার ঘরর বইন, তারা চাচার ঘরর বইন, তারা আবার ননদ। এর লাগিয়া কণ্ঠ এক সমান। কণ্ঠ উল্টো এক সমান। যদি তারার দুলাভাইয়ে ফোন দেন দিয়া, এখন কে শান্তি আর কে হাজেরা, ইখান তুকাইয়া পাইন না। আর আমরা সারা জীবন আমরা এখানো রইছি, আমরা জীবনে ঝগড়া করছি না। আর আল্লায় রাখছইন, আল্লার হুকুম, আমরা মৃত্যুর আগ পর্যন্ত আর আমরা একজনে আর একজনরে ছাড়া ছাড়ি নাই। আমরার কুনু ফুফুয়েও আমার আম্মার লগে অত ইয়ে করইন না, ইতা তারার দরবার উরবার নাই, দরবার দেওয়ার লাগে না, তারার তে আপন খালার ঘরর বইন, আপন জিও চাচার ঘরর বইন, দরবার করতা কিতা লাগিয়া? আমার খালার ঘরর বইনিন্তে, আমার নন্দাইন্তে আমার লগে জীবনে জিও করছইন না, ঝগড়া ফসাদ করছইন না, কুনু অঙ্কে জীবনে কইতাম পারতাম নায় আমার কুনু নন্দর কুনু গিফত। আমি জীবনে জিও করছি না কুনু নন্দরে, আমিও সাতাইছি না, আমার নন্দাইন্তেও। আমার যে ননদ মরছে, আমার অখন পর্যন্ত যেদিন রাইত মনো অয় আমার চউখ মুজি না। আর আমরার বিবিয়ে, আমার নানি থাকিও আমার আম্মারে বেশি মায়া করছইন, বেশি কেয়ার করছইন, তানরে বেশি। তান আম্মা থাকিও আমার বিবিয়ে বেশি মায়া করছইন। এখন বুঝিলাম তারা কিলান মায়া। আমারে নু ফালিছইন তোর বিবিয়ে। আমার জন্মর পর তনেও বুলে তাইন বেশিরভাগ আমারে সেবা করছইন। গোসল করানি, খাওয়ানি, সব কিছু তাইন চালাইয়া গেছে। আশা কররাম আপনারার যে ডাউট আছিল, ইটা ক্লিয়ার অই গেছে এখন।